정국입니다 언제 자유로우신데요 저 무대할 때 가장 행복하거든요 저 두살로 하시죠 자 이제 우리의 본 사진이 굉장히 섹시하네요 이거 새로운 포토카드 15살 사슴눈망울로 돌아갈 준비가 되어있어요 하나 둘 셋 정국이 울렁 정국이 울렁 정국이 울렁 정국이 울렁 지금 너의 꿈은 뭐야 저는 어 데뷔하는게 꿈입니다 너무 자신감의 차이인데 자 다시 돌아올게요 네네 달라질게 없어 저 두살로 하시죠 희스로 하시죠 심지어 지금 어디서 살려 지목해주시면 감사하겠습니다 저 이제 지민씨? 네 갔다올게요 자체 자체 화이팅 딱히 할거 없습니다 그냥 네이버 나오고 딱 켜놓고 그냥 보시기만 하면 되고요 토크쇼 뒤에 라이브가 이어집니다 총 3곡 준비했고요 퍼미션 투 댄스 하나랑 나머지 두 곡이 있는데 이거를 뭐.. Like a dancing fool We don't need to worry Cause when it fall we know how to land We know how to land Don't need to talk, don't talk Just walk, don't walk tonight Cause we don't need permission to dance Don't wait on your permission to dance We don't need permission to dance Don't wait on your permission to dance